దయచేసి అందరూ వైష్ణవులు మరియు వాలంటీర్స్ అందరూ కూడా నన్ను దయచేసి ఆశీర్వదించండి. సో దట్ రైట్ వర్డ్స్ రైట్ టైంలో రైట్ స్పిరిట్లో వచ్చేలాగా. ఈరోజు మనం చూసేది పురుషోత్తమ యోగం, పరమ పురుషుని గురించి మనం ఈరోజు తెలుసుకుంటాం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. అంటే ఇక్కడ దేవాది దేవుడు చెప్తున్నారు, ఇక్కడ ఒక అశ్వత్థ వృక్షం ఉంది. దేనికైతే దాని రూట్స్ అంటే వేర్లు పైనకున్నాయి మరియు దాని ఆకులు కిందకున్నాయి అనేసాని. ఈ రకంగా మామూలుగా మనం ఎప్పుడూ కూడా ఈ రకంగా చెట్టునైతే చూడలేదు మనం. సో చెట్టు అనేది ఈ రకమైన చెట్టు మనం ఎక్కడా చూడం. దేనికైతే వేర్లు పైన ఉంటాయి, దాని ఆకులు కింద ఉండేలాంటి చెట్టు మనకు ఎక్కడా కనిపించదు. కాకపోతే హవెవర్ మనం గాని ఒకవేళ ఏదైనా చెరువు దగ్గర గాని ఆ రకంగా చెరువు గట్టు మీద నిల్చొని ఉన్నప్పుడు మనకి అవతల పక్కన ఒకవేళ చెట్టు ఉన్నది అని అంటే దాని రిఫ్లెక్షన్ అంటే దాని ప్రతిబింబం మనకి ఆ నీళ్ళలో కనిపిస్తుంది. దానికి ఆకులు కొమ్మలు అంతా కిందనుంటాయి, దానికి వేర్లు పైనుంటాయి. సో మరి ఆ చెట్టు అనేది ఏంటి అని అంటే భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. చూడండి, దాంట్లో మనం ఒకవేళ చూసామనంటే మనకేమేమి కనిపిస్తుందంటే పైన బ్రహ్మ ఉన్నారు, మరియు ఇంద్రుడు ఐరావతం మీద వచ్చున్నారు, దేవి దేవతలు వినాయకుడు సూర్య భగవానుడు సరస్వతీ దేవి అవంతా కూడా ఉన్నారు వాళ్ళు. ఇంకా కొద్దిగా కిందకు వచ్చామనంటే ఎకనామిక్ డెవలప్మెంట్ అని సెన్స్ ఆబ్జెక్ట్స్ గోవు, పులి, సింహము, పైన మనుషులు ఉన్నారు, ఇంకా తాబేళ్లు అలాంటివన్నీ కూడా కిందనున్నాయన్నమాట. అధశ్చ ఊర్వం ప్రస్థస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలా అధశ్చ మూలాని అనుసంతతాని కర్మానుబంధాని మనుష్యలోకే. అంటే ఇక్కడ ఏం చెప్తున్నారంటే ద బ్రాంచెస్ ఆఫ్ దిస్ ట్రీ ఎక్స్టెండ్ డౌన్వర్డ్స్. దీని కొమ్మలంతా కూడా కిందకు వచ్చున్నాయి అండ్ అప్వర్డ్ కొన్ని పైకి వెళ్తున్నాయి, ఆ రకంగా ఉన్నాయి. ద ట్విగ్స్ ఆర్ ది ఆబ్జెక్ట్స్ ఆఫ్ సెన్సెస్. ఈ ఆకులు ఏంటి అని అంటే మనకి ఆ పువ్వు ఇది ఆ ఆకులు కలిపేవి అదంతా కూడా ఏంటి అని అంటే మనకి అది ఆబ్జెక్ట్ ఆఫ్ సెన్సెస్ అంటే ఇంద్రియ సంబంధించిన వస్తువులు అవన్నీ కూడా. దిస్ ట్రీ ఆల్సో హ్యాస్ రూట్స్ గోయింగ్ డౌన్వర్డ్ అండ్ దీస్ ఆర్ బౌండ్ టు ది ఫ్రూటివ్ యాక్షన్ ఆఫ్ ది హ్యూమన్ సొసైటీ. ఇవంతా ఏంటి అని అంటే ఎవరైతే మనిషి మనం ఇక్కడ చూస్తున్నామో మనకి మంచి కార్యాలు చేశారు అని అంటే పైకి వెళ్తారు, అదే చెడు కార్యాలు చేశారు అని అంటే పాపపు కృత్యాలు చేశారంటే కిందకి వెళ్తారు. ఇక్కడంతా కూడా ఏంటి అంటే ఆకులు సెన్స్ ఆబ్జెక్ట్స్ అంటే ఇంద్రియ భోగముల కోసం అనేసని ఉండే వాటి గురించే అన్నమాట ఇదంతా కూడా. సో వేదాలలోని 96% ఉండేది ఏంటి అని అంటే మనకి కర్మకాండ. కాబట్టి ఇక్కడ చెప్తున్నారు మంచి కార్యం చేస్తున్న కొద్దీ ఇక్కడ పైకి వెళ్తాము, మళ్ళీ చెడు కార్యం చేసే కొద్దీ కిందకు వస్తాం, పైకి వెళ్తాం కిందకు వస్తాం, పైకి వెళ్తాం కిందకు వస్తాం. ఇదంతా ఏంటి అని అంటే కిందకి వెళ్తున్న కొద్దీ ఇంకా మనకి చెట్లు ఆ రకంగా జీవరాశుల్లోకి వెళ్ళిపోతారు. కొంచెం పైకున్నాము అని అంటే తాబేలు, నీటిలోని చేపలు ఆ రకంగా అనమాట. ఇంకొద్దిగా పైకి వెళ్ళామనంటే పాములు ఆ రకంగా రెప్టైల్స్ లాగా, ఇంకొద్దిగా పైకి వెళ్ళామనంటే జీవ జంతువులు, దానిపైన వెళ్ళామనంటే మనుషుల్లాగా. కాబట్టి ఇంకా పైకెళ్ళామనంటే దేవీ దేవతలు, అన్నిటికంటే పైన ఏంటి అనంటే ఊర్ధ్వలోకము. అంటే మనకి ఇంకా పైకెళ్తున్న కొద్దీ ఊర్ధ్వలోకాలు. దీనికి మొదలు ఏంటి అనంటే బ్రహ్మలోకము అనగా సత్యలోకము. ఈ రకంగా మనిషి మంచి కార్యములు చేస్తున్నప్పుడు పైకెళ్తాడు, చెడు కార్యములు చేస్తున్నప్పుడు మళ్ళీ కిందకొస్తాడు. ఇది యాక్చువల్‌గా ఇది మనం చెప్పాలి అనంటే ఇదంతా కూడా భౌతిక ప్రపంచంలోని ఈ రకంగా ఉంటుంది. అంటే ఇంతకు ముందు మనం మాట్లాడుకున్నట్టుగా ఇది ప్రతిబింబము. ఒరిజినల్ చెట్టుకి ఇది ప్రతిబింబము. ఒరిజినల్ చెట్టు ఇక్కడ మనకు కనిపిస్తుంది. ఒరిజినల్ చెట్టు ఏంటి అనంటే గోలోకంలో ఉన్నది. అక్కడ ఆనందం మాత్రమే ఉంటుంది. రాధా గోవిందులు ఉంటారక్కడ. అక్కడ కేవలం ఆనందమే ఆనందం. కానీ మనకి దాని ప్రతిబింబము ఈ మెటీరియల్ అంటే భౌతిక ప్రపంచంలోని దాని ప్రతిబింబం కనిపిస్తోంది. ఎవరైనా సరే కూడా ఈ రకంగా చెట్టు దానికి తలకు ఇది కనిపిస్తోంది. ప్రతిబింబం నీళ్ళ దగ్గర కనిపిస్తోంది అనంటే దాంట్లో ఒకవేళ మామిడి పళ్ళు కనిపిస్తుంది అనంటే ఎవరైనా నీళ్ళలో దూకారనంటే మామిడి పళ్ళు ఉన్నాయని వాళ్ళకి మామిడి పళ్ళు దొరకవు. నీళ్ళే దొరుకుతుంది వాళ్ళకి. కాబట్టి ఇదే రకంగా మనుషులకు కూడా ఏంటి అనంటే మనం ఆనందం అనేది వెతుక్కుంటూ ఈ భౌతిక ప్రపంచంలో ఉన్నామనంటే ఆనందం అనేది ఇక్కడ దొరకదు. ఒరిజినల్ సత్ చిత్ ఆనంద స్వరూపం అనేది మనకి గోలోక బృందావనంలో మాత్రమే ఉంటుంది. ది రియల్ ఫార్మ్ ఆఫ్ దిస్ ట్రీ కెనాట్ బి పర్సీవ్డ్ ఇన్ దిస్ వరల్డ్. నిజంగా చెప్పాలి అనంటే ఈ చెట్టు అనేది
ఏ రకంగా ఉంటుంది, ఎక్కడ మొదలవుతుంది, ఎక్కడ అంతమవుతుంది అనేది ఎవరు కూడా తెలుసుకోలేరు. నో వన్ కెన్ అండర్‌స్టాండ్ వేర్ ఇట్ ఎండ్స్, వేర్ ఇట్ బిగిన్స్ అండ్ వేర్ ఇట్స్ ఫౌండేషన్ ఈస్. దాని మొదళ్ళెక్కడున్నాయనేది కూడా ఎవరికీ తెలీదు. బట్ విత్ డిటర్మినేషన్ వన్ మస్ట్ కట్ డౌన్ దిస్ ట్రీ విత్ ది వెపన్ ఆఫ్ డిటాచ్‌మెంట్. ఈ చెట్టుని కొట్టేయాలి అని అంటున్నారు. చెట్టుని కొట్టేయడం అనంటే ఏంటి అనంటే కర్మకాండ, అంటే మనం కేవలం కర్మలు చేస్తూ ఉండడం, మంచి కర్మలు, చెడు కర్మలు ఈ రకంగా చేస్తూ ఉన్నంత దాకా ఏంటి అనంటే వాషింగ్ మెషిన్‌లో బట్టలు ఏ రకంగా అయితే పైకి, కిందకి అవుతూ ఉంటాయో, ఆ రకంగా మనం కూడా పైకి, కిందకి, పైకి, కిందకి అవుతూనే ఉంటాము. మంచి కార్యములు చేసినప్పుడు స్వర్గలోకానికెళ్ళొచ్చు. స్వర్గలోకంలోని మళ్ళీ మనకి ఆ పుణ్యం అంతా అయిపోయినప్పుడు మళ్ళీ మనం భూలోకానికొస్తాం. భూలోకంలో మళ్ళీ ఏదైనా పాపం చేస్తే మనం అధమ లోకాలకెళ్తాము. అధమ లోకాల నుంచి మళ్ళీ ఎప్పుడైతే మన పాపములంతా అయిపోతుందో మళ్ళీ భూలోకానికొస్తాము. మళ్ళీ ఎప్పుడైనా పుణ్యం చేశామంటే మళ్ళీ పైకి, ఆ రకంగా పైకి, కిందకి, పైకి, కిందకి అవుతూనే ఉంటామనమాట. లేదు అనంటే మిగతా జీవరాశుల్లోని వెళ్ళిపోయేదానికి కూడా ఆస్కారం ఉన్నది. కానీ మనం చేయాల్సిందేంటి అనంటే ఈ కర్మ బంధనాత్ నుంచి మనం విముక్తి కావాలి అనంటే మనం వైరాగ్యము అనే ఆ అస్త్రంతోని ఈ చెట్టును మనం కొట్టేయాలి. అంటే మళ్ళీ మళ్ళీ పైకి, కిందకి అవ్వకుండా ఉండాలి అనంటే మనం వైరాగ్యంతోని ఇటువంటి కర్మ బంధనాత్ని మనం తెంపేయాలన్నమాట. అంటే బేసికల్లీ ఇక్కడ భగవంతుడు చెప్తున్నదేంటంటే, కర్మ బంధనాత్ అనేది మనం తెంపుకున్నాము అనంటే, పైకెళ్ళడం, మళ్ళీ కిందకి రావడం అనేది ఆ ప్రక్రియ ఆగిపోతుంది అని. సో డూయింగ్ వన్ మస్ట్ సీక్ దట్ ప్లేస్ ఫ్రమ్ విచ్ హావింగ్ వన్స్ గాన్ వన్ నెవర్ రిటర్న్స్. మనం ఎక్కడికెళ్ళాలి మరలాంటప్పుడు అనంటే, ఎక్కడికైతే వెళ్తే మనం మళ్ళీ భూలోకానికి తిరిగి రాని పరిస్థితొస్తుందో, అటువంటి లోకానికి మనం వెళ్ళాలి. అనగా ఏదది అనేది మనం కొద్దిసేపట్లో చూస్తాం. And there surrender to the supreme personality of Godhead from whom everything has begun. అది మనం ఎక్కడికెళ్ళాలి అనేసని ఇక్కడ చెప్తున్నారు. దేవాది దేవుడు తలకు ఆ గోలోకానికెళ్ళాలి. ఎక్కడి నుంచైతే అంతా కూడా స్టార్ట్ అయింది. మొదలైందంతా కూడా గోలోకం నుంచే మొదలైంది. కాబట్టి ఆ లోకానికి మనం మళ్ళీ వెళ్ళాలి అనేసని అంటున్నారు. అండ్ ఇన్ హూమ్ ఎవ్రీథింగ్ ఈస్ అబైడింగ్ సిన్స్ టైమ్ ఇమ్మెమోరియల్. ఏ దేవాది దేవుడిలోనైతే అనాది కాలంగా మనమంతా కూడా అక్కడి నుంచే వచ్చామో, అక్కడికి మనం అది అనంతమైనది ఆ లోకము. అక్కడికి మనం తిరిగి వెళ్ళాలి అనేసని భగవంతుడు చెప్తున్నారు. నిర్మాణమోహాజిత సంగదోష అధ్యాత్మ నిత్య వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞైర్గచ్చంతి మూఢ పదమవ్యయం తత్. దోస్ హూ ఆర్ ఫ్రీ ఫ్రమ్ ఫాల్స్ ప్రెస్టీజ్. మరి ఎలాంటి వారు వెళ్తారు ఆ లోకానికి అనంటే దానికి కూడా చెప్తున్నారు భగవంతుడు. దోస్ హూ ఆర్ ఫ్రీ ఫ్రమ్ ఫాల్స్ ప్రెస్టీజ్. ఎవరైతే వారి గొప్పతనం అనేది పొగడ్తలు అంతా కావాలి అనుకునే వారు కాకుండా ఉండాలన్నమాట. పొగడ్తల నుంచి వాటన్నిటి నుంచి దూరంగా ఉండాలి. మాయ నుంచి మరియు చెడు సాంగత్యం నుంచి కూడా దూరంగా ఉండాలి. అండ్ ఎవరికైతే భగవంతుని తలకు ఆ తత్వం తెలుసుండాలి. అతను అనాది కాలం నుంచి ఉన్నారు. అనాది కాలం దాకా ఉంటారు భగవంతుడు. అతనికి ఆది లేదు, అంతము లేదు అని ఎవరైతే తెలుసుకుంటారో, ఇంకా ఎవరికైతే ఈ భౌతికమైన ఈ కామం నుంచి దూరంగా ఉంటారో, కామపు కోరికలు అవంతా కూడా అతను తెంచివేస్తారో, అటువంటి వారు హూ ఆర్ ఫ్రీడ్ ఫ్రమ్ ది డ్యుయాలిటీస్ ఆఫ్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్. ఎవరైతే సుఖానికి, దుఃఖానికి రెండిటికి సరిసమానంగా ఉండే స్థితప్రజ్ఞులుంటారో, అండ్ హూ అన్‌బివిల్డర్డ్. ఎవరైతే కలత చెందరో ప్రతి దానికి కూడా, ఏదైనా పోయింది అనంటే కలత చెందడం, ఏదైనా లేదనంటే దానికి దుఃఖించడం, బాధపడిపోవడం, ఆ రకంగా లేకుండా ఉండేవారు నో హౌ టు సరెండర్ ఆన్ టు ది సుప్రీం పర్సన్. అటువంటి వారికి భగవంతుడి అనుగ్రహం మేరకి వారికి తెలుస్తుంది దేవాది దేవుడికి ఏ రకంగా శరణు పొందాలి అనేసని. అటువంటి వారు భగవద్ధామానికి చేరుకుంటారు అని అంటున్నారు. ఇవంతా మనకి కావాలి అనంటే ఇంతకు ముందే చెప్పుకున్నారు, భక్తి యోగాన్ని మనం అనుసరించాలి. ఆ రకంగా భక్తి యోగాన్ని ఎవరైతే అనుసరిస్తారో ఈ రకంగా ఈ పాపాలు, దుష్కర్మాలు ఇటువంటి వాటన్నిటి నుంచి కూడా వారు దూరం అయిపోతారు అని అంటున్నారు. నా తద్భాషయతే సూర్యో న శశాంకో నా పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అంటే ఎక్కడికైతే నా తద్భాషయతే సూర్యో, అక్కడ సూర్యుడి వల్ల గాని, చంద్రుడి వల్ల గాని, లేకపోయింది ఇంకే ఎలక్ట్రిసిటీ సోర్సెస్ వల్ల గాని అక్కడ వెలుతురు అనేది దొరకదు. అక్కడ ఏంటి అనంటే సెల్ఫ్ ఇల్యూమినేషన్, అంటే స్వయంగా అంతా కూడా అది కాంతి వెదజల్లుతూ ఉంటుందన్నమాట. ప్రతి ఒక్క వస్తువు నుంచి కూడా కాంతి అనేది వస్తూ ఉంటుంది. యద్గత్వా న నివర్తంతే. ఎక్కడికైతే వెళ్ళినప్పుడు
నా నివర్తంతే మళ్ళీ తిరిగిరారు. తద్ధామ పరమం మమ అటువంటి ధామము నాది ఓ అర్జున అనేసని కృష్ణుడు అందరికీ చెప్తున్నారనమాట, మనందరికీ కూడా. ఇక్కడ భగవంతుడే చెప్తున్నారు తన ధామం గురించి. ఈ రకంగా ఉంటుంది అద్భుతమైన ఇల్యూమినేషన్ తోని దేవాది దేవుడు తలకు ధామం. మమైవాంశ జీవలోకే జీవభూత సనాతనః మనః షష్టేంద్రియాణి ప్రకృతి స్థాని కర్షతి. భగవంతుడు ఎంతో బాధతో చెప్తున్నారు, నా తలకు అంశలు, మమైవ అంశ జీవలోకే, నా తలకు అంశలే మీరంతా కూడా. జీవలోకంలోని ప్రతి ఒక్క జీవభూత అంటే ప్రతి ఒక్క జీవులందరూ కూడా సనాతన ఎప్పటి నుంచో నా తలకు అంశలే మీరంతా కూడా. కానీ మనః షష్ఠ ఇంద్రియాణి మనసుతో పాటు కలుపుకొని ఈ 5 ఇంద్రియాలు ప్లస్ మనసు కలిపి షష్ఠ ఇంద్రియాని ఈ 6 ఇంద్రియాలతోని ప్రకృతి స్థానికర్షతి. వీరు ఎంతో బాధపడుతున్నారు, మీరంతా కూడా ఎన్నెన్నో కష్టాలు అనుభవిస్తున్నారు అని భగవంతుడు చాలా చాలా బాధతో చెప్తున్నారు. కాకపోతే ఇంకొకటి ఇక్కడ మనం అబ్జర్వ్ చేయాల్సింది ఏంటి అనంటే జీవభూత సనాతనః అని చెప్పారు. సనాతనః అనంటే ఎప్పటి నుంచో ఎప్పటి దాకనో అనేసని. నా తలకు అంశమే కానీ వేరేగా ఉన్నాము మనమంతా కూడా అనేసని. అంటే దీన్ని బట్టి మనకి ఇంకొకటి కూడా ఏం తెలుస్తుంది అనంటే, ఒకటి భగవంతుడు మనల్ని మళ్ళీ మళ్ళీ ఎంత త్వరగా మనం వస్తామా అతని ధామానికి, ఎంత త్వరగా అతని శరణు వేడుకుంటామా అని చాలా చాలా 1000 కళ్ళతో ఎదురు చూస్తున్నారు. కేవలం మనం ఒక్క అడుగు వేస్తే చాలు భగవంతుడు 1000 అడుగులు వేసుకుంటూ మన పక్కకు వస్తారు. ప్రూఫ్ ఏంటి అంటే సుధామ మరియు ద్రౌపదీదేవి మరియు మనకి గజేంద్రుడు, వారందరూ కూడా పరిపూర్ణమైన భక్తి ప్రేమతోని పిలిచారు. ఒక్కసారి ప్రేమతో పిలవగానే భగవంతుడు వెంటనే పరిగెత్తుకుంటూ వచ్చారు. సుధామాని కలుసుకునే దానికి వచ్చినప్పుడు అతను పీతాంబరం వేసుకోలేదు, తన తల మీద ఆ కిరీటం పెట్టుకోకుండా తన రాణులందరినీ వదిలేసి వచ్చేశారు. అలాగే మనకి గజేంద్రుణ్ణి కాపాడేదానికి వచ్చినప్పుడు కనీసం లక్ష్మీదేవికి కూడా చెప్పలేదు. తన ఇది కూడా సుదర్శన చక్రాన్ని కూడా వదిలేసి మరీ వచ్చేసారంట. సుదర్శనుడే వెనకాతల పరిగెత్తుకుంటూ వచ్చారు. స్వామి నన్ను మర్చిపోయి వెళ్ళిపోతున్నారు మీరు, మీరెక్కడుంటే నా అస్తిత్వం అక్కడే అనుకుంటూ ఆ రకంగా పరిగెత్తుకుంటూ వచ్చారు అని. కాబట్టి మనం కూడా ఒక్క అడుగు ప్రేమతో వేసామనంటే, మనం భగవంతుడి పట్ల ఆసక్తి చూపించాము అనంటే, జపం అనేది ఒక్క మాల చేసినా సరే కూడా భగవంతుడే మన పక్కకి పరిగెత్తుకుంటూ వస్తారు. అంతేకాదు ఇక్కడ ఇంకొక పాయింట్ కూడా మనం తెలుసుకోవచ్చు. జీవభూత సనాతనః అనంటే ఇది అద్వైతం ఫిలాసఫీని ఇది చేసేస్తుందన్నమాట, కొట్టిపడేస్తోంది. అనంటే మనం చనిపోయినాక భగవంతుడిలోని మనం ఐక్యం అయిపోతాము అనేసని ఆ కాన్సెప్ట్ ని కొట్టిపడేస్తోంది. అలాగేమీ జరగదు. మనం భగవంతుడు లోకానికి వెళ్తాం గాని సనాతనః అని చెప్పారు. అంటే ఎప్పటికైనా సరే కూడా ఆయన దగ్గర చేరుకున్నా సరే కూడా ఆయనలోని ఐక్యం అయిపోం మనము. అతనితో పాటు మనం వేరేగానే ఉంటాము. అతని దాసునిగా ఉంటాం మనం అక్కడ అనేసని. శరీరం యద్ అవాప్నోతి యచ్చాపి ఉత్క్రాంత్ అతి స్వరః గృహీత్వా ఇతాని సంయాతి వాయుర్గంధాన్ ఇవాసయాత్. అంటే ది లివింగ్ ఎంటిటీ ఇన్ ది మెటీరియల్ వరల్డ్ క్యారీస్ హిస్ డిఫరెంట్ కాన్సెప్షన్స్ ఆఫ్ లైఫ్ ఫ్రమ్ వన్ బాడీ టు అనదర్ యాజ్ ది ఎయిర్ క్యారీస్ అరోమా. అంటే ఒక్కొక్క మనిషి, ప్రతి ఒక్క మనిషి ఇక్కడ భగవంతుడు చెప్తున్నారు, ఎవరైతే భగవంతునికి ఇదైపోతారో శరణాగతి పొందుతారో వారందరూ కూడా భగవంతుని లోకానికి చేరిపోతారు. కానీ ఎవరైతే భగవంతుని శరీరాన్ని భగవంతునికి దాసోహం కారో అటువంటి వాళ్ళు ఏంటి అనంటే మళ్ళీ మళ్ళీ శరీరం తీసుకుంటూ ఉంటారు, మళ్ళీ మళ్ళీ జన్మ అనేది తీసుకుంటూ ఉంటారు. అది ఏ రకంగా తీసుకుంటారు జన్మ అనంటే దానికి చెప్తున్నారు, వారేంటి అనంటే ఈ జన్మలోని ఏ రకంగా అయితే కోరికలు పెట్టుకుంటారో ఆ కోరికలు బట్టి వారు వచ్చే జన్మ అనేది తీసుకుంటారు. దాని ఎగ్జాంపుల్ చెప్తున్నారనమాట. ఏ రకంగా అయితే ఒక దీంట్లోని ఒక గాలి ఒకవేళ పూల తోట నుంచి వస్తోంది అనంటే ఆ గాలి ఏంటి అనంటే చాలా చాలా పరిమళం వెదజల్లుతూ ఉంటుంది. అదే రకంగా మనుషులు కూడా ఏంటి అనంటే వారు ఈ జన్మలోని ఏదైతే కోరికలతో ఉంటారో, ఏ ఆలోచనతో అయితే ఉంటారో వారు శరీరాన్ని విడిచిపెట్టేటప్పుడు అదే ఆలోచన ప్రకారంగా వారికి వచ్చే జన్మ అనేది వస్తుంది అనేసని చెప్తున్నారు. The living entity thus taking another gross body obtains a certain types of ear, tongue and nose, the sense of touch. ఇప్పుడు కొంతమంది ఏంటంటే ఇతరులు ఏం చేస్తున్నారో అది చూద్దాం, మనం తెలుసుకుందాం ఇంకా చూద్దాము
అని అనుకున్నారు అని అంటే వారికి వచ్చే జన్మలోని వారికి ఏంటి అని అంటే ఒక ఈగల్ లాంటిది అంటే గద్ద లాంటిది లేకపోయిందా ఒక అంటే పక్షులు దేనికైతే కన్ని చూపు బాగా ఎక్కువ ఉంటుందో అటువంటి వారిలాగా పుడతారు. వారు ఒక్కొక్కరికి ఏ ఇంద్రియాలైతే వారికి ఇంకా ఎక్కువ కావాలి అని అనుకుంటున్నారో దానికి అనుగుణంగా వారికి వచ్చే జన్మలో పుడతారు. ఒకవేళ వాసన ఎక్కువ పీల్చాలి అనుకుంటే 9 లాగా వారు పుడతారు. సో దట్ వచ్చే జన్మలోని వారు లోటస్‌లోని ఇరుక్కుపోయి అక్కడ వారు చనిపోయేదాని కోసమని. ఎవరైతే ఈ రకంగా ఆడదానికంటే పరస్త్రీ సంభోగం కోరుకుంటూ ఉంటారో అటువంటి వారికి చలో ప్రకృతి కూడా వాళ్ళకి ఇది చేసేస్తుందనమాట. ఆశీర్వదిస్తుంది. చలో కానీ కుక్క జన్మ తీసుకో అని అంటారనమాట. ఈ రకంగా ఒక్కొక్క మనిషి ఒక్కొక్క రకమైన కోరికలతోని వాళ్ళు పోతారు. పోయినప్పుడు మళ్ళీ వాళ్ళకి దానికి అనుగుణంగానే వాళ్ళకి కొత్త శరీరం అనేదొస్తుంది అనంటున్నారు. ఎ ఫూలిష్ కెనాట్ అండర్‌స్టాండ్ హౌ ఎ లివింగ్ ఎంటిటీ కెన్ క్విట్ హిస్ బాడీ. ఒక తెలివి తక్కువ వాడికి అర్థం కాదు. వారు ఏ రకంగా వారి శరీరాన్ని విడిచిపెట్టి కొత్త శరీరానికి వారికి ఇదంతా ఇప్పటిదాకా చెప్పినటిది అది ఎలా అవుతుంది అనేసని తెలివి తక్కువ వారికి అది అర్థం కాదది. నార్ కెన్ దే అండర్‌స్టాండ్ వాట్ సార్ట్ ఆఫ్ బాడీ హి ఎంజాయ్స్ అండర్ ది స్పెల్ ఆఫ్ మోడ్స్ ఆఫ్ నేచర్. వారికి ఎవ్వరికీ కూడా తెలీదది. ఎందుకు అనంటే మనకి కూడా తెలీదు. ఎందుకు తెలియలేదు అనంటే, మనం ఏదో కోరిక కోరుకొని మనం కిందటి జన్మలోని మన శరీరాన్ని త్యజించాము. దానికి తగినట్టుగా ఏంటి అనంటే మనకి ఏ రకమైన కంట్రోల్ లేదు. మనకి తల్లి, తండ్రి ఎవరుండాలి అనేది మనం కోరుకోలేము. అక్కా, చెల్లెలు, అన్నాతమ్ములు ఎవరుండాలి అది మనం కోరుకోలేము. మన భార్య ఎవరుండాలి లేక భర్త ఎవరుండాలి అది మనం కోరుకోలేము. మనకి పిల్లలు ఎవరుండాలి అది మనం కోరుకోలేము. కనీసం మనం మగవారిగా పుట్టాలా, ఆడవారిగా పుట్టాలా అది మనం కోరుకోలేము. ఏ ఊర్లో పుట్టాలి, ఏ దేశంలో పుట్టాలి, ఏ రాజ్యంలో పుట్టాలి ఏది మనం కోరుకోలేము. కనీసం చావు కూడా మనకి అనుకున్నట్టుగా మనం ఎప్పుడు పోతామనేది కూడా మనకి తెలీదు. అది మన పరిస్థితనమాట. కాకపోతే ఒక తెలివైన వారికి అది అంటే తెలివైన వారనంటే ఒరిజినల్‌గా ఎవరైతే ట్రైనింగ్ అయ్యున్నాదో భగవంతుడి అంటే వారి గురువుల దగ్గర అటువంటి వారికి మాత్రం తెలుస్తుంది. కాబట్టి దాని ఎగ్జాంపుల్ ఇక్కడ చెప్తున్నారు. మనం ఒకవేళ మన వాహనాన్ని మనకెక్కడైనా ప్రాబ్లమ్ వచ్చిందనంటే అది మనకు అర్థం కాదు. ఎక్కడ ఏం ప్రాబ్లమ్ వచ్చిందని. కానీ మనకి దానివల్ల మనం ఏంటి అనంటే ఆ వాహనానికి చిన్న ప్రాబ్లమే వచ్చుండొచ్చు. కానీ మనకది అర్థం కాదు. బండి మొదలవ్వట్లేదు అనేసని అది మాత్రమే మనం ఆలోచిస్తాం. కానీ ఎవరైతే దాని మీద ట్రైనింగ్ అయ్యున్నారో ఒక మెకానిక్ ఆయన ఇమ్మీడియేట్‌గా కనుక్కోగలడు. అరే! ఇంత చిన్న ప్రాబ్లమ్ దానికి సార్ ఇప్పుడు స్టార్ట్ చేయండి అనంటారు. మనం ఒకసారి స్టార్ట్ చేయగానే వెంటనే మొదలవుతుంది బండి అన్నమాట. అదే రకంగా ఒక గురువు అనే వ్యక్తికి అన్నీ కూడా తెలిసుంటుంది. ఎందుకనంటే వారి విషయంలోని ట్రైనింగ్ అయ్యున్నారు. అటువంటి వారికి మాత్రమే ఈ జన్మ, మృత్యు, జర, వ్యాధి అనే చక్రం నుంచి బయటపడే విద్య వారికి తెలుస్తుంది. వారికి తెలుస్తుంది ఎలాంటి శరీరం వారు పొందగలరు అనేసని. అందుకోసమని ఖచ్చితంగా మనం జన్మ, మృత్యు, జర, వ్యాధి ఆ చక్రం నుంచి బయటపడాలన్నా లేకపోయిందా వద్దు. నేను ఈ చక్రం నుంచి బయట పడట్లేదు. బయట పడాల్సిన నాకు కోరిక కూడా లేదు అన్నా సరే కూడా మనకి స్టిల్ గురువు కావాలనమాట. కావాలి నాకు జన్మ, మృత్యు, జర, వ్యాధి చక్రం నుంచి బయట పడాలనేవారు కూడా ఖచ్చితంగా గురువుని ఆశ్రయించాలి. అండ్ నాకు అవసరం లేదు అనుకునే వారు కూడా ఆశ్రయించాలి. ఎందుకంటే కనీసం వారికి తెలియాలి. వారు వచ్చే జన్మలోని ఏ జన్మ తీసుకోబోతారు అనే విషయమైనా వారికి తెలిసుండాలి. దానికోసమైనా వారు గురువుని ఆశ్రయించక తప్పదు అనేసని చెప్తున్నారు. The endeavoring transcendental age who is situated in self-realization can see all this clearly. పరిపూర్ణంగా భగవంతుని తలుకు ధ్యానంలోని, భగవంతుని నామంలోని, జపములోని ఎవరైతే భక్తియుక్త సేవలోని నిమగ్నమై ఉంటారో, గురు శిష్య పరంపరలో వచ్చుంటారో, వారికి ఇదంతా కూడా వారికి క్రిస్టల్ క్లియర్‌గా అర్థమవుతూ ఉంటుంది, తెలుస్తూ ఉంటుంది. బట్ దోస్ హూ ఆర్ నాట్ సిట్యుయేటెడ్ ఇన్ సెల్ఫ్ రియలైజేషన్ కెనాట్ సీ వాట్ ఈస్ టేకింగ్ ప్లేస్ దో దే మే ట్రై టు. కానీ మిగతా వారికి ఈ రకంగా వారు ఏ జన్మ తీసుకోబోతారు, నెక్స్ట్ వచ్చే జన్మలోని వారు మనిషిగానే పుడతారా? లేకపోయిందా దేవాది దేవుడి దగ్గర చేరుకుంటారా? లేకపోయిందా వారు ఇంకేదైనా జీవరాశుల్లో పుడతారా? అనేది వాళ్ళు ట్రై చేయొచ్చు. కానీ వాళ్ళకి అర్థమైతే కాదది. ది స్ప్లెండర్ ఆఫ్ ది సన్ విచ్ డిసిపేట్స్ ది డార్క్‌నెస్ ఆఫ్ ది హోల్ వరల్డ్ కమ్స్ ఫ్రమ్ మీ. సూర్య భగవానుడిలోని ఆ తేజము భగవంతుడి నుంచే, కృష్ణుడి నుంచే వస్తోందని అంటున్నారు. అండ్ ది స్ప్లెండర్ ఆఫ్ ది మూన్ అండ్ ది స్ప్లెండర్ ఆఫ్ ఫైర్ ఆర్ ఆల్సో ఫ్రమ్ మీ. అగ్నిలోని మరియు చంద్రుడిలోని ఆ ఊర్జ, ఆ శక్తి అంతా కూడా కృష్ణుడి నుంచే వస్తోంది అని భగవంతుడు చెప్తున్నారు ఇక్కడ.
I enter into each planet and by my energy they stay in orbit. భగవంతుడే ప్రతి ఒక్క దీంట్లోని కూడా ప్రవేశిస్తారు. గ్రహంలోని ప్రవేశించి ఆ గ్రహాన్నన్నిటిని కూడా ఒకే దీంట్లోని పాత్‌లోని తిరిగేలాగా అది దాన్ని పట్టుకునేది కూడా ఎవరు అనంటే సాక్షాత్ భగవంతుడే పట్టుకుంటున్నాడు. అది మనం లాజిక్‌తో కూడా చెప్పేయొచ్చు. ఇప్పుడు ఆలోచించండి, మనకి భూలోకంలోని లేకపోయినా మన ఊర్లోని, మన వీధిలోని ఉండేది రోడ్డు మీద తిరిగేది నాలుగో, ఐదో బళ్ళు ఒక్కసారితో తిరుగుతాయి. దాని మధ్యన కూడా ఎవరో ఒకళ్ళు ఇంకొకళ్ళని గుద్దుకొని కిందన పడిపోవడం అలాంటివంతా కూడా జరుగుతూ ఉంటుంది. అటువంటి తరుణంలోని మనకి ఈ దీంట్లోని ఈ భూలోకంతో పాటు ఇంకా ఎన్నో ఎన్నో గ్రహాలున్నాయి. ఒక్క గ్రహం ఇంకో గ్రహంతోని కొట్టుకోవడం గాని, లేకపోయిందా అది బ్లాస్ట్ అవ్వడం గాని అటువంటి ఏదీ జరగదు. అది ఏ రకంగా అదే ఆ రకంగా వాటి ఆర్బిట్‌లో అవి తిరుగుతోంది అనంటే, అదంతా కూడా భగవంతుడు దాన్ని పట్టుకొని భగవంతుడి శక్తి వల్ల అదంతా కూడా తన ఆర్బిట్‌లోని తను తిరుగుతున్నారు. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. అంతేకాదు, భగవంతుడు మన హృదయంలో ఉండడం ఒకటే కాదు, మొత్తం ప్రపంచాన్నంతా కూడా పట్టుకొని వాటి దారిలోనే అది నడిచేలాగా చేయడం మాత్రమే కాదు, భగవంతుడు మన కడుపులోని జఠరాగ్నిలాగా ఉంటూ, మనం తినే అన్నాన్ని కూడా దాన్ని అరిగిస్తారు భగవంతుడే అనేసని. మామూలుగా మనకుండేది కడుపులోని ఆ అసిడిక్ జ్యూసెస్ అంటారు. ఆ అసిడిక్ జ్యూసెస్‌ని సంస్కృతంలోని ఎప్పుడో చెప్పారు. దాన్ని జఠరాగ్ని అంటారని. ఆ జఠరాగ్ని కూడా ఎవరు అనంటే భగవంతుడే. ఆ జఠరాగ్ని ఉండబట్టే మనకి ఫుడ్ అనేది డైజెస్ట్ అనేది అవుతోంది. ఇదంతా కూడా భగవంతుడి వల్లనే అవుతుంది అనేసని చెప్తున్నారనమాట. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేदैश्च సర్వైరహమేవ వేద్యో వేదాంతకృద్వేద విదేక చాహం. ఇక్కడ భగవంతుడు చెప్తున్నారు, సర్వస్య చాహం హృది సన్నివిష్టో, ప్రతి ఒక్క మనిషిలోని నేను హృదయంలోని నేను పరమాత్మ స్వరూపుడై అక్కడే ఉంటాను నేను. నా వల్లనే స్మృతి, ఇంకా జ్ఞానము, ఇంకా అపోహనము అన్నీ కూడా నా వల్లనే వస్తుంది. స్మృతి అంటే గుర్తుకు రావడము, లేకపోయిందా జ్ఞానం అంటే ఆ తెలివితేటలు అవంతా కూడా, అపోహనం అంటే ఏదైనా మర్చిపోవడం అవంతా కూడా భగవంతుడి వల్లనే వస్తుంది. అంతేకాదు వేదేశ్చ సర్వైర్ అహం ఏవ వేద్యో, అంటే వేదాలన్నిటి నుంచి కూడా చదివి ఎవరిని తెలుసుకోవాలి అనంటే కేవలం దేవాది దేవుడు ఆ శ్రీకృష్ణుడినే తెలుసుకునే దానికోసమనే వేదాలన్నీ కూడా వచ్చాయి. అండ్ అంతేకాదు, భగవంతుడు చెప్తున్నారు వేదాంత కృత్ వేద విదేవ చాహం, అంటే భగవంతుడే ఆ వేదాలన్నిటినీ కూడా భగవంతుడి నుంచే సృష్టించబడ్డాయి. ఇంకా భగవంతుడికి వేదాలన్నీ కూడా తెలుసు అనేసని చెప్తున్నారు. మీరు ఒకవేళ చూసినట్లయితే కెకులే అతను దీనిది బెంజీన్ రింగ్‌ది స్ట్రక్చర్ కనుక్కున్నారు. అతనికి ఎక్కడి నుంచొచ్చింది అనంటే, అతనికి కూడా జస్ట్ మత్తా స్మృతి జ్ఞానం. ఆ జ్ఞానం వచ్చింది కూడా అతనికి ఎక్కడి నుంచొచ్చింది అనంటే, భగవంతుడే ఇచ్చారు. ఆయనకి అది కష్టపడి చేసింది కాదు. రాత్రి కలలో వచ్చిందాయనకి. ఒక కోతి ఇంకో కోతిని ఈ రకంగా పట్టుకొని, లేక ఇంకొక పాము ఇంకో పాముని ఈ రకంగా బెంజీన్ రింగ్ లాగా స్ట్రక్చర్‌లోని పట్టుకున్నట్టుగా. అంతేకాదు ఇతను ఆహ్, మోడర్న్ పీరియాడిక్ టేబుల్, మెండెలివ్ పీరియాడిక్ టేబుల్ అది డిమిత్రి మెండెలివ్. ఆయన కూడా యాక్చువల్‌గా ఆ పీరియాడిక్ టేబుల్ అంతా కూడా ఆయనకి కలలో వచ్చింది. అండ్ అలాగే గొప్ప గొప్ప మ్యాథమెటిషియన్స్ లైక్ మన శకుంతలాదేవి. ఆవిడకి కూడా మ్యాథ్స్ అనేది ఆవిడ ఏ స్కూల్‌కి వెళ్ళలేదు. కానీ ఆవిడకి ఏదైనా ఒకటి ప్రాబ్లమ్ చెప్పగానే ఆవిడకి మైండ్‌లోనే అదొచ్చేస్తూ ఉంటుంది. ఇదంతా ఎక్కడి నుంచి వస్తోంది అనంటే, భగవంతుడే కొంతమందికి అంటే ఎవరైతే పుణ్యం బాగా చేసుకున్నారో, భక్తి బాగా చేసుకున్నారో కిందటి జన్మలోని ఆల్రెడీ మనం చర్చించుకున్నాము. ఎవరైతే బాగా భక్తి యొక్క సేవ అనేది చేసుకుంటారో, వాళ్ళు చాలా కాలం దాకా స్వర్గంలో ఉండి, దాని తర్వాత మళ్ళీ జన్మ తీసుకుంటారు. జన్మ తీసుకునేటప్పుడు వాళ్ళకి భక్తులకి మాత్రం ఆ చాయిస్ ఉంటుంది. వారు కావాలనుకుంటే బాగా డబ్బుగల ఫ్యామిలీలోని శ్రీమంతుల ఇంట్లో పుట్టొచ్చు. లేదనంటే బాగా జ్ఞానిగా పుట్టొచ్చు వారు. లేదు అనంటే వారు ఒక భక్తులింట్లోని ఒక భక్తుల్లాగా వారు కూడా పుట్టొచ్చనమాట. కాబట్టి ఇది చెప్తున్నారు భగవంతుడు మనకి. ఇక్కడ భగవంతుడు చెప్తున్నారు దేర్ ఆర్ 2 క్లాసెస్ ఆఫ్ బీయింగ్స్, ఎ ఫాలబుల్ అండ్ ఇన్ఫాలబుల్. 2 రకాల మనుషులు ఇక్కడ ఈ లోకంలో ఉంటారు. ఒకరు క్షరులు మరియు ఇంకొకరు అక్షరులు.
సో క్షరులు అనేవారు ఏంటి అని అంటే పాపములు చేస్తూ మళ్ళీ కిందన పడిపోవచ్చు. అక్షరులు ఏంటి అని అంటే వారు పాపం చెయ్యరు. వారికి ఏంటి అని అంటే ఇంతకు ముందు చెప్పిన క్వాలిటీస్ అవంతా తెలుసుకుంటారు. వారు భక్తియుక్త సేవ మాత్రమే చేస్తూ ఉంటారని. ఇన్ ది మెటీరియల్ వరల్డ్ ఎవ్రీ ఎంటిటీ ఈస్ ఫాలోబుల్. భౌతికమైన ప్రపంచంలోని ప్రతి ఒక్కరు క్షరులే. కానీ ఇన్ ద స్పిరిచువల్ వరల్డ్ ఎవ్రీ ఎంటిటీ ఈస్ కాల్డ్ ఇన్ఫాలబుల్. కానీ భగవద్ధామంలోని ప్రతి ఒక్క జీవుడు కూడా అక్షరులు వారు. బిసైడ్స్ దీస్ టూ దేర్ ఇస్ అ గ్రేటెస్ట్ లివింగ్ పర్సనాలిటీ. ఈ 2 రకాల మనుషులు కాకుండా ఇంకొకరున్నారు. వారే దేవాది దేవుడు. అండ్ హూ హాస్ ఎంటర్డ్ ఇంటూ దిస్ వరల్డ్ అండ్ ఈస్ మెయింటైనింగ్ దెమ్. వారినే వారేంటి అనంటే ఎప్పటికీ కూడా కిందకి పడిపోలేరు. అందుకోసమని వారిని ఆ అక్షర జీవుని, ఆ అక్షర భగవంతుడిని వారికి పేరేంటి అనంటే అచ్యుత అనేసని. అచ్యుత అనంటే ఎవరైతే ఎప్పటికీ కిందకి పడిపోలేరో అటువంటి వారిని అచ్యుత అని అంటారు. సో భగవంతుడి పేరు అచ్యుత అనేసని చెప్తున్నారనమాట. And the Lord himself who has entered into these worlds and is maintaining them. ఆ అచ్యుతనే మనందరినీ కూడా పరిపాలించేది, మనందరికీ మంచి చెడు అంతా చూసుకునేది కూడా ఆ అచ్యుతనే చూసుకుంటారు. బికాజ్ ఐఎమ్ ట్రాన్సెండెంటల్ బియాండ్ బోత్ ది ఫాలబుల్ అండ్ ది ఇన్ఫాలబుల్. భగవంతుడు దేవాది దేవుడు క్షరులకి అక్షరులకి ఇద్దరికి కూడా 2 రకాల జీవరాశులకి కూడా అతీతం కాబట్టి భగవంతుడు దేవాది దేవుడు. అతనే అందరికంటే గొప్పవారు. అందుకోసమనే అతన్ని ప్రతి లోకంలోని ఇంకా వేదాలలోని అతన్ని పురుషోత్తమ అనేసని పిలుస్తారనమాట. పురుషులలోకే ఉత్తమము. అండ్ అతనే దేవాది దేవుడు అనే విషయం మనకిక్కడ చెప్తున్నారు. ఇది అన్నిటికంటే పెద్ద సీక్రెట్ ఇది. సో అందరూ దేవీ దేవతలు కూడా సాక్షాత్తు విష్ణుని లేక కృష్ణుణ్ణి కొలుస్తూ ఉంటారనమాట. మీరు అబ్జర్వ్ చేసినట్టయితే శివుడి చేతిలోని రుద్రాక్షమాల ఉంటుంది. అతను జపం చేస్తూ ఉంటారు. అతను ఎవరిది పేరు జపం చేస్తూ ఉంటారంటే కృష్ణుడిది లేక విష్ణువుది. ఒరిజినల్ గా ఆ శివుడి తలకు ఆరాధ్య దేవులు ఎవరు అని అంటే సంకర్షణుడు అనగా బలరాముడు. బలరాముడిని అతను ఎప్పుడూ కూడా ప్రార్థిస్తూ ఉంటారు, కృష్ణ భక్తి ప్రసాదించమని చెప్పని. అలాగే బ్రహ్మ కూడా ఎప్పుడు చూసినా సరే కూడా జపము చేస్తూ ఉంటారు. అతను ఎవరి నామం జపం చేస్తారు అని అంటే అతను కూడా కృష్ణుడు నామ జపమే చేస్తూ ఉంటారు. విష్ణువు మాత్రమే మీరు చూశారు అని అంటే అతను ఎప్పుడు పాల సముద్రంలోని అతను రెస్ట్ తీసుకుంటూ ఉంటారు. అన్ని అది ధనంకి అధిపతి అయిన లక్ష్మీదేవి విష్ణువు తలకు పాదాలు ఒత్తుతూ ఉంటారు. यो माम् एवम् असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजन्ति मां सर्वभावेन भारत. Those whoever knows me as the supreme personality of Godhead without doubting. ఎవరైతే దేవాది దేవుడు శ్రీ కృష్ణుడు అనే విషయాన్ని తెలుసుకుంటారో దానికి సంశయం అనేది లేకుండా ఈస్ టు బి అండర్స్టూడ్ యాజ్ ద నోవర్ ఆఫ్ ఎవ్రీథింగ్. వారికి అన్నీ తెలుసు అనే విషయం మనం అర్థం చేసుకోవచ్చు. అండ్ హీ దేర్ ఫోర్ ఎంగేజెస్ హిమ్సెల్ఫ్ ఇన్ ఫుల్ డివోషనల్ సర్వీస్ ఓ సన్ ఆఫ్ భరత. ఎవరికైతే అంత జ్ఞానం ఉంటుందో వారు ఖచ్చితంగా భగవంతుడి తలకు దేవాది దేవుడి తలకు శరణాగతికి వస్తారు. అతనికి భక్తియుక్త సేవలోని నిమగ్నమై ఉంటారు అనేసి చెప్తున్నారు. ఈ చాప్టర్ లోని మనకి మోస్ట్ ఇంపార్టెంట్ ఈ 2. ఒకటి కృష్ణుడు దేవాది దేవుడు అనేసని, రెండోది కృష్ణుడు దేవాది దేవుడు అని తెలుసుకున్న వారు వారికి అన్ని కూడా వారు భక్తియుక్త సేవలోకే వస్తారు వారు అనేసి చెప్తున్నారు. ఇది గుహ్యతమం శాస్త్రం. ఇది అన్నిటికంటే కూడా మోస్ట్ కాన్ఫిడెన్షియల్. అంటే మనకి సంస్కృతంలోని ఎంత అద్భుతమైన లాంగ్వేజ్ అంటే మనకి నార్మల్ సీక్రెట్ అంటే గుహ్యాత్ అంటారు. ఇంకా కొద్దిగా హయ్యర్ సీక్రెట్ అంటే గుహ్యతరం అంటారు. అన్నిటికంటే పెద్ద సీక్రెట్ అంటే గుహ్యతమం అంటారు. అన్నిటికంటే పెద్ద సీక్రెట్. మనకి భగవద్గీత అనేది యాక్చువల్‌గా చెప్పాలంటే ఫస్ట్ క్వాలిఫికేషన్ ఏంటి అనంటే భగవద్గీత చదవాలి, అది అర్థం చేసుకోవాలి అనంటే దాన్ని చదివేది ఎంతమందైనా చదవచ్చు. కానీ అర్థం చేసుకోవాలంటే ఫస్ట్ థింగ్ వారు భక్తులై ఉండాలి. సెకండ్ థింగ్ వారు గురు శిష్య పరంపర నుంచి వచ్చిన వారి దగ్గరే వాళ్ళు భగవద్గీత వినగచ్చు. అదర్‌వైజ్ వారికి అది అర్థం కాదు. కృష్ణుడే చెప్పారు, అతను సాక్షాత్ ఈ గురు శిష్య పరంపరలోని ఇంతకు ముందు చెప్పారు. కాకపోతే సకాలీన మహత యోగో నష్టః పరంతపః అని చెప్పారు.
సో ఈ విద్య గురు శిష్య పరంపరలోనే వచ్చింది. కానీ ఆ విద్య కొంతకాలానికి కనుమరుగైపోయింది. అది ఎందుకనంటే దాని అర్థం మారిపోయింది అనేసని. అది కాబట్టి గురు శిష్య పరంపరలోనే మనం నేర్చుకోగలం అనేది సెకండ్ పాయింట్. అండ్ థర్డ్ మోస్ట్ ఇంపార్టెంట్ పాయింట్ ఏంటి అనంటే ట్రిపుల్ లాకింగ్ సిస్టమ్. అంటే ఆ ట్రిపుల్ లాకింగ్ సిస్టమ్ అంటే ఏంటి అంటే గుహ్యాత్, గుహ్యతరం, గుహ్యత్తమం. సో గుహ్యాత్ ఏంటి అనంటే మనకి రెండవ అధ్యాయంలోని 9వ అధ్యాయంలోని మనకి చెప్తున్నారు. ఏంటి అనంటే రాజవిద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం శుశుకం కర్తుమవ్యయం. ఆ సీక్రెట్ చెప్పారు. ఏంటి అనంటే మనం ఈ శరీరం కాదు, మనం ఆత్మ అనేసని 9వ చాప్టర్‌లో మనకి 9 మరియు 12వ చాప్టర్‌లోని మనకి చెప్పున్నారు. భగవంతుడు దేవాది దేవుడు శ్రీకృష్ణుడు అనేసని. అది సెకండ్‌దనమాట. గుహ్యతరం అంటే అన్నిటికంటే పెద్ద సీక్రెట్ ఏది అనంటే, భగవంతునికి మనం ఎల్లవేళలా భక్తునిగా ఉండాలి. భగవంతుడికి మనం భక్తియుక్త సేవ అనేది చేసుకోవాలి. మనం ఎప్పుడు కోరుకోవాల్సింది ఏంటి అనంటే, భగవంతుడి పట్ల భక్తి, ప్రేమ అనేది కోరుకోవాలి. ఇంతకుముందు మనం చూసినట్టుగా ఆ రకంగా ఎవరైతే కోరుకుంటారో అది గుహ్యతమం. భక్తులెప్పుడు కూడా పరిపూర్ణ శరణాగతి పొందుతారు దేవాది దేవుడికి అనేసని చెప్తున్నారనమాట. ఇది గుహ్యతమం శాస్త్రం. కాబట్టి ఓ సిన్‌లెస్ వన్ అండ్ ఇట్ ఈస్ డిస్క్లోజ్డ్ నౌ బై మీ. ఇప్పుడు భగవంతుడే దాన్ని చెప్పేసారు. హూసోవర్ అండర్‌స్టాండ్ థిస్ విల్ బికమ్ వైస్. ఎవరైతే ఇది తెలుసుకుంటారో వారు ఉత్తములవుతారు, తెలివైన వారవుతారు వారు. అండ్ హిస్ ఎండెవర్స్ విల్ నో పర్ఫెక్షన్. వారు కోరుకునే కోరికలు కూడా సరైన కోరికలుంటాయి. వారికి ఖచ్చితంగా వారు మంచే జేస్తారు వారంతా కూడా అని. సో, ఇక్కడితో మనకి ఈ అధ్యాయం పూర్తయింది. హరే కృష్ణ. సో ఎవరికైనా ఏదైనా డౌట్స్ ఉంటే ఇర్రెస్పెక్టివ్ ఆఫ్ మీరు జపం చేస్తున్నా, చేయకపోయినా పర్వాలేదు. డౌట్స్ ఉన్నాయనంటే అడగొచ్చు మీరు. కానీ జపం చేస్తే మంచిది. ఓకే. హ్యాండ్స్ రైజ్ చేయొచ్చు.